นี่จ้า พ้อแล้วค่ะ ดอกหนึ่ง หัวแต่ออกจากดินเลยเนาะค่ะ มื้อนี้ก็ใส่ถุงมือเด้อจ้ะ เบิ่งค่ะพี่น้องค่ะ งามบ่จ้ะ ตุ้มๆ เลยเนาะค่ะ เดี๋ยวเฮาจะไปตัดขาพร้อมกันตอนที่เฮาได้หลายๆ ดอกเนาะจ้า ตุ้มๆ เลยเนาะค่ะ เก็บแล้วเราก็ถมเนาะค่ะ เบิ่งค่ะ ดอกงามบ่จ้ะ อันนี้ก็ใกล้ๆ กันเลยเนาะค่ะ แต่ว่าเพิ่นอยู่ใต้ใบไม้เนาะค่ะ ถ้าเอาขาเคลียร์ก็จะพ้อเพิ่นเด้อจ้ะ พ้ออีกแล้วจ้ะพี่น้องจ้า เห็นบ่จ้ะ เพิ่นอยู่ใต้ใบไม้เนาะค่ะ นี่จ้ะ สองดอกติดกันเลยจ้า อึ๊บ หนึ่งดอกค่ะ นี่ก็ดอกตุ้มๆ เนาะค่ะ เอาไปแกงนี่ อู้ย แซ่บคักพี่น้อง พ้ออีกแล้วจ้าพี่น้องจ้า พี่น้องจ้า นี่จ้ะ งามๆ ตุ้มๆ เลยจ้า อู้ย เบิ่งดอกนี่ สะออนคักสะออนแน่เนาะค่ะ พ้อแล้วจ้า พี่น้องจ้า เบิ่งจ้า ดอกงามๆ ตุ้มๆ เลยเนาะค่ะ หัวแต่ออก เบิ่งจ้า งามคักบ่จ้า นี่ อันนี้สุดแซ่บเลยจ้า เห็ดผึ้งอันนี้ เบิ่งค่ะ งามคักเนาะค่ะ อ่อนๆ เลยจ้ะ ก็บ่ฮู้คือกันเนาะค่ะ ว่ามันคือเห็ดผึ้งสายพันธุ์หยังเนาะจ้ะ เบิ่งจ้ะ สุดยอดเลยเนาะค่ะ เดี๋ยวจะเอามีดตัดออกเลย ตัดขาเนาะค่ะ ตัดแบบง่ายๆ เลยเนาะจ้ะ อันนี้เพิ่นบ่ได้ลำไรคืออย่างอื่น โอ้โห งามคักงามแน่ สะออนเนาะจ้ะ อันนี้เวลาไปแกงนี่กะกรอบกรึบๆ เลยเด้อจ้ะ เพราะว่าเพิ่นยังอ่อนๆ อยู่เนาะค่ะ เบิ่งจ้ะ พ้อแล้วค่ะ ดอกตุ้มๆ แน่นๆ เลยจ้า นี่จ้ะ เบิ่ง อุ้ย ดอกอุปุอิปิ นี่จ้า พ้ออีกแล้วสองดอกค่ะ สามดอกจ้ะ นี่จ้ะ เห็ดผึ้งเกาลัดเนาะค่ะพี่น้อง งามคักงามแน่ ป๊าด สะออนเนาะค่ะ สะออนความงามเพิ่นแหม นี่จ้า อันนี้เฮาก็พ้อดอกตุ้มๆ เพิ่นเนาะค่ะ สาวกุลก็จะตัดเอาแบบนี้เลยเนาะค่ะ นี่จ้า เป็นไงจ้ะ งามบ่ค่ะ แล้วก็ตัดแบบนี้เลยนะคะ นี่จ้ะพี่น้อง งามคักเนาะค่ะ หนึ่งดอก สองดอก สามดอกจ้ะ สี่ดอก นี่จ้ะ ห้าดอก ทั้งหมดห้าดอกเนาะจ้ะ นี่จ้า พ้ออีกดอกหนึ่งแล้วค่ะพี่น้องคะ เบิ่งจ้ะ ดอกงามๆ เลยเนาะค่ะ แล้วเฮาจะตัดขาหม่องนี้เลยเนาะค่ะ เอาไว้หม่องเก่า ถมเพิ่นไว้เนาะค่ะ เป็นไงคะ งามบ่ อายุฟ้าวัน ดอกตุ้มๆ เลยนะคะ กะถมมันไว้เนาะค่ะ อันนี้ก็จะตัดตรงนี้เลยเนาะค่ะ มื้อนี้มาแบบไวๆ เนาะค่ะ เพราะว่าสาวพิกุลมีงานเยอะมากเลยจ้ะ ก็เลยตัดขาแบบนี้เลยเนาะค่ะ เอาเพิ่นถมไว้คืน เบิ่งจ้า ดอกงามคักบ่ค่ะ เพิ่นหัวแต่ออกเนาะค่ะ แน่นๆ เลยจ้ะ เบิ่งค่ะ ป๊าด งามคักงามแน่เนาะค่ะ ปิดเพิ่นไว้เช่นเดิม พ้ออีกแล้วจ้า เบิ่งจ้ะ ดอกงามๆ ตุ้มๆ เลยจ้า พี่น้องจ้า แล้วเฮาจะตัดก้นเพิ่นออกนิดเดียวพอเนาะค่ะ เป็นจั่งใดคะ หัวแต่ออกเนาะค่ะ ดอกงามคักงามแน่ นี่จ้า พ้ออีกแล้วใกล้ๆ กันเลยพี่น้อง เบิ่ง หนึ่งดอกเนาะค่ะ ทางหน้าก็มีอีกเนาะค่ะ เห็นบ่จ้า สองดอก สองดอกงามๆ เลยเด้อจ้าพี่น้องจ้า เบิ่งค่ะ ดอกงามคักงามแน่ โอ้ย ดอก โอ้ สุดยอดเลยพี่น้อง เบิ่งค่ะ มีแต่ดอกตุ้มๆ เนาะค่ะ พ้อมื้อนี้ก็ได้ สองดอกเลยค่ะพี่น้อง เบิ่งจ้ะ อึ๊บ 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 อ้โห เบิ่งงามคักงามแน่จ้ะพี่น้อง นี่จ้า พ่อแม่พี่น้องจ้า สาวพิกุลพ้ออีกแล้วจ้า พี่น้อง เบิ่งดอกงามงามค่ะพี่น้องค่ะ เบิ่งจ้า ดอกตุ้มๆเลยเนาะค่ะ งามคักงามแน่ อุ้ย สาวพิกุลสะออน เบิ่งจ้า สองดอกติดกันเลยเด้อจ้า งามบ่คะ เบิ่งดอกตุ้มๆสวยๆเลยนะจ้า สุดยอดความงามเนาะพี่น้อง จ้า พี่น้องจ้า เบิ่งสาวพิกุลย่างไปย่างมา สาวพิกุลก็พ้อดอกตุ้มๆงามๆเลยเนาะค่ะ เบิ่ง อันนี้เห็ดผึ้งแม่มดเนาะจ้า ที่เขาเจ้าเอิ้นแต่ว่าดอกตูมงามคักงามแน่เนาะค่ะ พี่น้องจ้า เบิ่งสาวพิกุลพ้อดงมันค่ะพี่น้อง สาวพิกุลหัวแต่เดินออกมาก็พ้อเลยเนาะค่ะ หนึ่งดอก สองดอก สามดอก สี่ดอก เบิ่งพี่น้องค่ะ มีแต่ดอกตุ่มๆเลยนะคะ สุดยอดความงาม เบิ่งพี่น้อง ตุ่มคักตุ่มแน่ ดอกจังซี่เด้อค่ะพี่น้องค่ะ เอาไปล้างแล้วก็ปาดเคิ่งหนึ่งแล้วก็แกงเลยเนาะค่ะ บ่ต้องไปหั่นหลายเนาะค่ะ เพราะว่าดอกน้อยๆจังซี่แกงแซ่บสุดยอด เบิ่งค่ะ ป๊าด สาวพิกุลสะออนหลาย เบิ่ง มันย่างผ่านไปแล้วเด้อจ้าพี่น้อง เบิ่งหั่น เบิ่ง เราเหยียบอันหนึ่งเนาะค่ะ เบิ่งจ้า ดอกงามคักงามแน่เนาะค่ะ เบิ่งหั่น สาวพิกุลก็พ้อหลายดอกเนาะค่ะ แล้วเราก็เอิ้นสาวพิกุลว่าพ้อแล้วว่าซั่น เบิ่งค่ะพี่น้อง สองดอกงามๆเลยเนาะค่ะ เบิ่งจ้า พี่น้องจ้า เบิ่งอันนี้กำลังออกแล้วเนาะค่ะ ดอกก็งามคักงามแน่ ตุ่มๆเลยเบิ่งพี่น้อง สุดยอดความงามเนาะค่ะ นี่อีกดอกหนึ่ง เอ้า ดอกนี้เน่า สาวพิกุลก็เอาทิ้งเนาะค่ะ นี่แหละจ้า เวลาหน้าหนาวมาเพิ่นก็เน่าไวจังซี่ล่ะค่ะ กำลังสิย่างออกจากป่าเนาะค่ะพี่น้อง สาวพิกุลก็พ้อดอกงามๆขาวๆจั๊วะเลยเนาะค่ะ ดอกนี้ ป๊าด สุดยอดความงาม นั่นสาวพิกุลพ้ออีกแล้วจ้าพี่น้องค่ะ นี่จ้า ดอกตุ่มๆเลยเนาะค่ะ กำลังว่าสิย่างออกจากป่านี่สิไปป่าใหม่ก็พ้อเนาะค่ะ ป๊าด สุดยอด อันนี้สามีของสาวพิกุลเขาเจ้าก็ย่างผ่านไปแล้วเด้อพี่น้อง มันอยู่ใต้ใบไม้เนาะค่ะ ถ้าหาบ่ดีก็บ่พ้อเพิ่นเนาะค่ะ ตาดีได้ ตาร้ายเสียเนาะค่ะ เบิ่งแสดงว่าสาวพิกุลตาดีแม่นบ่คะ สาวพิกุลก็พ้อดอกบักงามเลยเนาะค่ะ เห็นบ่จ้าพี่น้องจ้า คันเฮาย่างไวๆนี่บ่พ้อเด้ อันนี้สาวพิกุลหาตามก้นแฟนเด้อจ้า เบิ่ง ก็ได้มีแต่ดอกงามๆตุ่มๆแม่นเนาะจ้า พ้อดอกหนึ่งเนาะค่ะ นี่จ้า ดอกตุ่มๆงามๆเลยเด้อจ้า ก็ยังโชคดีเนาะค่ะ อันนี้ก็ดอกตุ่มๆเลยจ้าพี่น้องจ้า อันนี้ก็หัวแต่ออกเนาะค่ะ เบิ่ง งามบ่ค่ะ ขาวจูนพูนเลย เบิ่งจ้า งามคักงามแน่เนาะค่ะ ดอกใหญ่อยู่เด้อจ้า เพราะว่ามันอยู่ข้างล่างนะคะ โอ้ย สองดอกเลยค่ะพี่น้อง สุดยอดความงามเลยเนาะค่ะ ป๊าดโธ่ สะออน โอ้ย กำลังเพิ่งหัวแต่ออกเนาะค่ะ จ้ะ งามดีเนาะค่ะ สุดยอดเลย นี่จ้า ใกล้ๆกันก็พ้ออีกแล้วเด้อค่ะ อึ๊บ ดอกงามๆเลยจ้า นี่จ้า ใกล้ๆกันก็พ้ออีกแล้วเนาะค่ะ เป็นไงค่ะ ดอกตุ่มๆเลยเด้อจ้า นี่จ้า หนึ่งดอก นี่จ้ะ หนึ่งดอก สองดอกเนาะค่ะ เคลียร์หาก่อนนะคะ พอๆอีก ดอกตุ่มๆเพิ่นอยู่จังซี่แหละค่ะพี่น้อง อยู่ใต้ใบไม้เนาะค่ะ กำลังผุดออกมาเนาะค่ะ อึ๊บ ดอกใหญ่อยู่เด้อจ้า ใต้ดินนี่ก็ได้ อึ๊บ เบิ่งค่ะ สุดยอดความงามเลยเด้อจ้า สองดอกใกล้กันเนาะค่ะ ดีนะดอกนี่บ่เหยียบเนาะค่ะ เบิ่ง ตะมุติมิเนาะค่ะ งามคักพี่น้อง ถ้าแม่นคนแถวบ้านเฮาเนาะค่ะ มานั่งเคลียร์คือสิได้เต็มตะกร้าหมดมื้อ เบิ่งดอกนี่พี่น้อง หัวแต่ออกเนาะค่ะ อันนี้เฮาก็ตัดออกนิดเดียวพอ เดี๋ยวหักออกจากกันก่อนเนาะค่ะ เหลืองๆนี่ก็เน่านิดนึง สาวพิกุลก็ตัดออกเนาะค่ะ นี่จ้า เป็นไงคะ นี่จ้า ดอกไหนงามๆเฮาก็ตัดออกนิดหน่อย เห็นบ่จ้า อันนี้ก็ แสงหลายไปนิดนึงเนาะค่ะ มันก็จะมีของเจาะเนาะค่ะ ค่ะ ตัดเสร็จแล้วเราก็ใส่ตะกร้าค่ะ มื้อนี้หมานดอกตุ้มๆ ตุมุติมิคักเนาะค่ะ มื้อนี้ ตอนแรกว่าแต่สิบ่ได้ เห็นบ่ค่ะพี่น้อง อันนี้ก็จะมีของเจาะเพิ่นหลายจักหน่อยเนาะค่ะ สาวพิกุลก็ตัดออกเยอะๆ เลยจ้า มีแต่หนอนเนาะค่ะ นี่ค่ะ เฮาก็จะได้ประมาณนี้เนาะค่ะ ขาวๆ แบบนี้ไม่ต้องห่วง ไม่มีอะไรเจาะเนาะค่ะ นี่จ้า เป็นจั่งใดค่ะ ถืกใจบ่จ้ามื้อนี้ ได้ยินเสียงบ่คะ กึบๆ เลยนะคะ เอามีดปาดลงไป นี่จ้ะ บางคนบ่ได้ยินเนาะค่ะ ที่ว่าตัดออกหลายๆ นั่น มันเน่าเด้อจ้าพี่น้อง คันมันบ่เน่าสาวพิกุลก็ตัดออกนิดเดียวเนาะค่ะ สาวพิกุลก็เสียดายคือกัน แต่ถ้าเพิ่นเน่า เฮาไปบ้านเฮาก็ตัดเพิ่นทิ้งคือเก่าเนาะค่ะ